เลื่อนไปเห็นโพสต์โพสต์หนึ่ง เว้าเกี่ยวกับนกพงศกรเนี่ยล่ะ ว่าลาวหยิ่ง พะนะ ว่าลาวเล่นโต ไปแสดงอยู่บ้านป่าก้าวแม่นพี่น้อง ลาวบ่ได้หยิ่งเด้ นกพงศกร เพราะว่าผมนี่สัมผัสมาตั้งแต่เพิ่นอยู่ระเบียบ สัมผัสแบบดูผลงานเด้ บ่ได้สัมผัสแบบหยังล่ะ เขาเอิ้นว่าฮู้จักกันโดยแท้จริงน่ะนะ บัดนี้เพิ่นก็เลยออกมาเฮ็ดวง พอสิออกมาเฮ็ดวง ผมก็เลยทักไป ขนาดบ่ทันได้เห็นกันได้ทักไป แกก็เว้าดีดี จนได้แกมาเอาลำเรื่องอ้อมกอดสาลิกานำ เรื่องปีแรกนั่นล่ะ บัดนี้แล้วก็ต่อมาเรื่อยๆ ก็มีตั้งแต่คุยกันทางวิดีโอคอล แล้วก็ทางแชทสั่งงานกัน ก็บ่ค่อยได้พ้อกันปานใด มีพ้อกันอยู่เทื่อหนึ่งอยู่ที่บ้านพะยืน บุญเหล่า บ่แม่นเหล่าปีนี้เด้ บุญเหล่าตั้งแต่เรื่องลำเรื่องอ้อมกอดสาลิกา แต่สมัยยูจิ เพ็ญผกา ยังอยู่เป็นนางเอก แกก็เว้าดี เวลาโทรคุยโทรหยังจั่งซี้ก็เว้าดี บัดนี้ก็มาพ้ออีกอยู่พะยืน งานปีนี้ล่ะ แกก็เว้าดี สมกับเป็นหัวหน้าคน แล้วก็อีกอย่างหนึ่งนกนี่เด้อ เป็นหัวหน้าหมอลำที่เขาเอิ้นว่าจั่งใดล่ะ เคารพครูบาอาจารย์ แล้วก็แฟนเพลงแฟนคลับ บ่เล่นโตเด้ เป็นคนถ่อมเด้ แต่ว่ายามแสดงลาวสิมักแสดงแบบออกโกงๆ อันนั้นคือบทบาทการแสดง แต่ว่าผมรับรองว่านกบ่แม่นคนที่หยิ่ง ผู้ใดเข้าไปสัมผัสนี่สิฮักนก แต่เดี๋ยวนี้ผมก็ยังคึดฮอดนก คึดฮอดคำเว้าคำจาเพิ่น โอ้ นี่เป็นคนถ่อม ถ่อมเจ้าของไว้เด้พี่น้อง แล้วก็เป็นคนที่ให้เกียรติคน แล้วบัดนี้แม่นั่นลาวก็สิฮักนั่นล่ะ สิฮักนก ลาวสิฮักนกพงศกร บัดนี้ เพราะว่าผมก็เข้าไปส่องเนาะ เข้าไปส่องว่าลาวว่าหมอลำม่วนอยู่ หมอลำม่วนอยู่ มาเลยบ่ได้กลับจั่งซี้นะ บัดนี้ลาวเอาเงินไปให้ 60 บาท นกบ่เห็น นกบ่เห็นก็เลยบ่ได้เอา แกก็เลยมาโพสต์ มันก็สิเป็นความน้อยใจเนาะพี่น้อง เพราะว่ามันบ่มีอิหยังดอก ลาวก็สิน้อยใจซื่อแหละ แต่ผมคิดว่าลาวฮักนกคือกัน ลาวฮักนกนั่นล่ะ ลาวก็เลยคิดจั่งซั้นนะ คนบ่ฮักนี่บ่คิดจั่งซั้นดอก คนฮัก แต่นกนี่เป็นตาฮักอีหลีเด้อ ฝากไปบอกยายแหน่ ที่ลาวโพสต์บ้านป่าก้าวนั่น นกเป็นคนดีเด้อยายเด้อ นกนี่เป็นคนที่บ่หยิ่ง เชื่อผมโลด ผมสัมผัสมาแล้ว ธาตุขันธ์มันฮู้จักเด้ เวลาไปนั่งอยู่ใกล้ๆ แล้วก็เบิ่งแววตา เบิ่งคำเว้าคำจา แล้วก็เบิ่ง โอ้ย มันเบิ่งใหญ่ โอ้ มันเบิ่งง่าย คนใหญ่เบิ่งกันพี่น้อง อย่าคิดหลายเด้อยาย ฮักนกต่อไป